พี่น้อง มื้อนี้ก็มาอยู่กับตู้พาย พี่น้อง ตู้พาย ลาวมีหยังสิมาให้เบิ่งพี่น้อง หรือว่าแนวใดก็สิไปหาพูดคุยกับตู้พายเลยพี่น้อง ไป แม่นหยังตู้พาย อ้าว เงิน 50 กีบนี่แล้ว โอ้ ถ้าไผอยากได้ ถ้าไผอยากได้ มาบูชาเอาบ่ ว่า บ่ได้ว่าบูชาแล้ว ขาย ขายโลด ขายโลดแล้ว คันบ่ได้นาคา ปา เบิ่งตู้ ขอจับหน่อยเด้อ ได้บ่ ได้ จะเป็นหยัง อ๋อ ใบ มันสิ 50 กีบ ไผเคยเห็นพี่น้อง แต่กี้นี่ แต่กี้เพิ่นสิคาดนาไถนา โอ้ย สมัยคุมื้อนี่ คนคุมื้อบ่จักเลยเด้นี่ บ่แล้ว มันเบิดรุ่นแล้ว อ๋อ โถ คักอีหลี ก็ได้ยินแต่เบิ่งในนี่แหละ แล้วมันเลยเพิ่นบ่ได้เช็คไว้ มันก็เด้ง มันบ่เด้งขึ้น โอ้ ธนาคารแห่งชาติลาว เออ อันนี้นะ 50 เงิน เงินเนาะ เงินแต่ เงินแต่สมัยปลดปล่อย โอ้ แต่เงินตัวนี้ตายแล้ว จั่งเอาเงินคนนี้นี่ไปแลกอย่างเงี้ย แล้วเพิ่นว่าจะได้คืน โอ้ บ่แม่นว่าสิขายเป็นเมืองถอกเมืองไทยดอก โอ้ สิเป็นเจ้านายลาวเฮานั่นแหละ เพิ่นจะเก็บคืนเนาะ แล้วก็ซื้อคือกันดอก คือเขาเจ้าหาซื้อเก่าๆ เก่าๆ หั่นแหละเลข โอ้ เท่าไหร่ลุงตู้พายสิโปะ อันนั้นนะ คิดว่า อาการก็บ่แม่นของเฮาแท้เนาะ เขาอันนี้อย่างนี้ว่าบ่ อันได้ใบหนึ่ง 5 ล้านก็สิขายอยู่ เอาแล้ว พ่อเฒ่าพาย